นี่ มื้อเช้านี้ได้ปลาซิวกับปลาขาวน้อย กุ้งฝอยนำพี่น้อง ได้ขึ้นมาแล้วก็กับปลาค่อ เฮาก็สิได้มาเฮ็ดหมกเนาะ เลือกเรียบร้อย ปลางามๆ พี่น้องเอ้ย เต้นดองๆ อยู่ ยังบ่ตายเด้ มันปลาน้อยเนาะ อันนี้ก็ปรุงเรียบร้อยแล้ว เฮาก็สิเอามาใส่หยัง ใบส้ม นี่ อันนี้นะ ส้มพอดี ส้มกระเจี๊ยบ ส้มกระเจี๊ยบเนี่ย ส้มพอดี กับผักกะแยง มื้อนี้สิบ่ใส่ผักอีตู่ ใส่ผักกะแยง แต่เก่าก็ใส่ผักอีตู่ ลดหน่อยหนึ่ง นะ เตรียมเมี่ยนเรียบร้อยแล้วนะ หมกใส่ตองกล้วย หอมๆ ถ้าหมกใส่ตองกล้วยมันสิหอม ถ้าจะขั่วเอาหรือว่าเฮ็ดนั่นก็ได้ แต่ว่ามันย่านมันบ่หอมพี่น้อง ว้า หมกใหญ่เลยนี่นะ แม่ก่อน โอ้ย โอ้ กินเบิดครอบครัวบักใหญ่ก็บ่เบิด จักก้มเฮ็ดกินแหละปลากันพี่น้องเอ้ย นี่มันสิหมกแบบ เด้ แบบแปบ่ แบบบ่เอาน้ำบ่ ถ้าเฮาหมกแบบอันนั่นกะ เฮาสิบ่ได้น้ำมัน เฮาสิหมกตั้งเอา พอได้จ้ำน้ำมันได้ มันแซ่บนำน้ำมันได้ปลา นี่หมก หมกบักใหญ่ หมกบ่งาม แต่ว่าแซ่บได้ล่ะ หมกบ่งามก็แซ่บได้ เอาไม้ขัดเอา มันหมกเตาถ่านเนาะ มันบ่คืออันที่ว่าเฮาเฮ็ดฟืนเด้ คำเอาฟืนใส่นี่ มันสิแซ่บอีกแบบหนึ่งนะ เอาหมก เอาขี้เถ้าอ้อมเอานะ เรียบร้อย มา บาดนี่ นี่ ตั้งไว้นี่เลย หมกต้องใจเย็นๆ ใจเย็นๆ เดี๋ยวก็สุก เพราะว่ามันเป็นนั่นนะ ปลาซิวน้อย มันบ่เฮิงดอก แป๊บหนึ่งก็ได้กิน เอาขึ้นมาใหม่ๆ ใหม่เลย ถ้าสิอันลงตั้งถ่านโลดมันก็ย่านมันไหม้ ไหม้ก่อนสุก ต้องเอาแบบนี้ก่อน เดี๋ยวมาลุ้นกันพี่น้อง มันสุกเนาะ มาเบิ่งกันว่ามันสิน่ากินส่ำใด มา บาดนี้คือสิสุกแล้วพี่น้อง ก็เฮิงเติบแล้วเนาะ โอ้ ตะกี้ถ่านไฟแฮงบ่แฮง มานี่ถ่านจนเบิดเลย สุกแล้วปลาน้อยเนาะ ปลาสิได้ใหญ่ ซิว มาไขเบิ่งก่อน ไขใส่ถ้วยเบิ่งก่อน เอาไว้มานี่ มีน้ำมันอีกได้มานี่ เฮาหมกตั้งแบบนี้ได้น้ำมันนำ ถ้าเฮาหมกเปๆ หมกนอนนั่นบ่ได้น้ำมัน นี่ ฮ้อนๆๆๆ เบิ่งก่อนพี่น้อง อุ้ย หอมๆ หอมๆ กลิ่นพี่น้องเอ้ย กลิ่นหอมผักกะแยง สุดยอด สุดยอด เบิ่ง เอาสั้นนี้ออกก่อน สั้นนี้ไฟไหม้ หอมทนๆ พี่น้องเอ้ย พุ้นนะ หอมกลิ่นผักกะแยงครับ แซ่บๆ บ่ายข้าวฮ้อนๆ ตอนเช้าเด้อพี่น้องเอ้ย มาเด้อ โอ้ ตุ๊ดๆๆ ควัน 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 ย้ายบ่อน ย้ายบ่อน หอมๆ เลย เบิ่งพริก เบิ่งทางนี้ ว้าย เฮ้อ มีอันใส่ส้ม โอ้ย บ่ได้ใส่อันพริกผงเนาะ เพราะว่าย้านว่ามีผู้บ่กินเผ็ดนำ ปกติลุงใหญ่สิเฮ็ดนี่มันใส่พริกผงนำ พริกผงโรยลงไปแบบสำเร็จรูปเลยนะ ทั้งแจ่วทั้งหยังอยู่นำกันเลย แต่นี่บ่ได้ใส่ เบิ่ง นี่แซ่บๆ พี่น้องเอ้ย ฮ้อน อุ๊ย ฮ้อน ซิมมันก่อน เพราะว่าตอนเฮาปรุงนี่ มันปรุงกะว่าบ่ได้ซิมเลยเนาะ ปลาดิบอะ บ่ได้ซิมเบิ่งว่าจักจางจักเค็ม เฮามากินเทื่อเดียวคือสุกแล้ว พอดี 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 หากออกสีอันขมๆ สีขมๆ ลำๆ นะ ขมบ่แฮง ขมขี้ปลาซิว ปลาน้อย ปลาซิวหมกใส่ส้มกระเจี๊ยบ ส้มใบพอดี แล้วก็ใส่ผักขะแยง หอมกลิ่นผักขะแยงพี่น้องเอ้ย หอมไปดิ ไป บาดนี้ จวดๆ กันเลย กินข้าวเช้านำกันพี่น้อง ข้าวฮ้อนๆ เนาะ มาบ่าย มาบ่ายข้าว แบบกินแล้วก็แบบบ่ายเอาโลดได้ มันจักแซ่บนะ ได้บรรยากาศ เอานั่งกินนี่ก็บ่เข้าท่าปานใดเด้อ นั่งจ้ำกินนี่ แบบบ่ายเอาเลยเนาะ อ่ะ ไปๆ พี่น้อง กินข้าวเช้านำกันมื้อนี้ แซ่บๆ หมกปลาซิวน้อย ใส่ผักขะแยง เอาขึ้นมาใหม่ๆ